너가 그렇게 생각했다니 안타깝네. 하지만 내가 했던 말을 들었다면 이런 일은 일어나지도 않았을 거야. 난 내 기분을 매우 신경 쓰고 있다는 것을 잊지 않았으면 좋겠어. 내가 잘못했다는 건 알지만 너도 잘못이 있다는 걸 인정해야 돼. 이 상황은 마치 초등학교 6학년 때 캠프 갔을 때 내가 치약 좀 빌려달라고 했는데 너가 안 빌려줬을 때랑 비슷해. 근데 미안한데 그때 진짜 왜 그랬어? 솔직히 말하자면 난 너가 이 일로부터 뭔가를 배웠으면 좋겠어. 이번 일은 아주 귀중한 교훈이 될 수 있다 생각해. 그리고 너가 이제 나를 좀 더 잘 이해해줬으면 좋겠어. 너가 하필이면 나를 화나게 만들어서 미안해. 내가 너에게 상처 주는 말을 해서 미안해. 앞으로는 안 그러도록 노력할게. 미안해, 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 미안해. 만약 내 머릿속에 있는 공명정대한 목소리들이 진짜 잘못되었다고 판단하면 그때는 꼭 사과하도록 할게. 내가 했던 말을 전부 오해해서 너가 제멋대로 예민하게 반응하도록 만든 거 미안해. 확실히 그건 내가 잘못했어, 미안해. 근데 내가 너한테 그런 말 했다는 거 다른 사람들한테 얘기하지 않을 거지? 너가 화난 것에 대해서는 미안하게 생각하는데 너 말하는 거 보니 나한테 질투하는 것 같다? 크크. 사실 진짜로 사과를 받아야 할 사람은 나라는 거 알고 있지? 그만 좀 화내. 나 배고파. 저녁으로 피자콜? 사실 너가 내 기분을 알아차리지 못했을 때 꽤 속상했었어. 물론 말은 안 했지만. 그러니까 내가 이 부분에 대해 나중에 생각해본다고 하면 나도 너에게 미안한 마음을 느낄 수도 있다고 생각해. 미안해, 그치만 너도 알다시피 내가 요즘 많이 힘들어. 그래서 좀 내가 많이 예민했나봐. 나도 요즘 솔직히 내가 어떤지 잘 모르겠어. 오, 이런, 미안.